హలో ఎవ్రీవన్, నేను జూడియోలో షాప్ చేసిన వాటిలో ఇది వన్ ఆఫ్ ది చైన్. రిమైనింగ్ మీకు డైరెక్ట్ అవుట్ఫిట్స్ మీద చూపిస్తాను. ఇదైతే మాకు టైం పాస్ స్నాక్ కింద భలే యూజ్ అవుతుంది. ఇది ఏంటంటే నూపప్పు పల్లీలతో చేసిన ఉండలు. ఇవైతే నేను వీకెండ్ లో ప్రిపేర్ చేసి పెట్టుకుంటాను. వర్క్ చేసే టైంలో ఒకసారి నిద్ర వచ్చేస్తుంది నాకు. ఆ టైంలో ఇవే యూజ్ అవుతాయి. నెక్స్ట్ అయితే ఏబీసీ జ్యూస్ ప్రిపేర్ చేస్తున్నా. బట్ ఏబీసీ ఒకటే కాదు, నేనైతే అందులో ఎక్స్ట్రాగా అవిసె గింజలు అండ్ కరివేపాకు కూడా యాడ్ చేస్తాను ఫర్ మోర్ హెల్త్ బెనిఫిట్స్. ఆబ్వియస్లీ ఏబీసీ జ్యూస్ హెల్త్ బెనిఫిట్స్ మీ అందరికీ తెలుసు. అవిసె గింజలు హెయిర్ మాస్క్ కింద యూజ్ చేయడం కంటే ఇలా డైరెక్ట్ గా బాడీకి తీసుకోవడం మంచిది కదా. ఈ జ్యూస్ హెల్త్ బెనిఫిట్స్ అనే మీకు కింద కమెంట్ లో పిన్ చేస్తాను, చూడండి. ఇది డైలీ ప్రిపేర్ చేయడం కష్టం కదా, అందుకే సిలికాన్ ట్రేస్ లో స్టోర్ చేసి పెట్టుకుంటాము. ఓకే, మరి నెక్స్ట్ వ్లాగ్ లోకి వెళ్తాం. బాయ్. ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్.